యూజ్డ్ లగ్జరీ కార్ వర్సెస్ ఎకనామిక్ న్యూ కార్. అంటే లగ్జరీ కార్స్ను చాలామంది కొనాలని చాలా ఇష్టపడుతూ ఉంటారు. దాని యొక్క పర్ఫార్మెన్స్, స్టైలింగ్ అని చాలా బాగా ఇష్టం అవుతుంది. మనం రోడ్లో చూస్తే కానీ కొంతసేపు నిలిచి చూస్తాము. అయినా మనం అలాంటి కార్ను కొనడానికి చాలా కష్టపడతాం. ఇలాంటప్పుడు మనం యూజ్డ్ కార్ మార్కెట్లో ఈ యొక్క లగ్జరీ కార్స్ అనేది చాలా తక్కువ ధరకే వస్తుంది. అదేవిధంగా మనకు ఎకనామిక్గా ఉండే కార్స్, అంటే మన మిడిల్ క్లాస్ వాళ్ళకు నచ్చినట్టు కొత్త కార్లు మనకు ఒక 10 లక్షల నుంచి దొరకడానికి చాలా అవకాశాలు ఉన్నాయి. సో అలాంటప్పుడు మనం కొత్త కారు కొంటామా లేకపోతే యూజ్డ్ లగ్జరీ కారు కొంటామా అనేది ఈ వీడియోలో చూడబోతున్నాం. అంతకుముందు మన ఛానల్కి ఇంకా మీరు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. అప్పుడే నేను వేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా నోటిఫై అవుతుంది. ఇప్పుడు మనం వీడియోలోకి పోదాం. మన యొక్క దేశంలో 90% దాకా జనాభా ఉండేవాళ్ళు ఒక 10 లక్షలు పెట్టి ఒక కార్ కొంటేనే చాలని అనుకుంటారు. కానీ చాలా తక్కువ సంఖ్యలోనే ఈ యొక్క లగ్జరీ కార్స్ మరియు హైలీ ప్రీమియం కార్స్ అని కొంటారు. ఒకవేళ మీకు లగ్జరీ కార్ కొనాలనుకుంటే యూజ్డ్ కార్ మార్కెట్లో చాలా ఆప్షన్స్ ఉన్నాయి. అయినప్పటికీ మీరు కొత్త కార్ని కొంటారా లేకపోతే ఇలాగా యూజ్డ్ లగ్జరీ కార్ని ప్రిఫర్ చేస్తారా అనేది మీరు మన ఛానల్లో కమెంట్ చేయండి. ఇప్పుడు ఎగ్జాంపుల్కి మనం 10 లక్షలు పెట్టి ఒక కార్ కొనబోతున్నామని అనుకుంటాం. అంటే మన మార్కెట్లో ప్రూవెన్ అయిన ఒక డిజైర్ కార్ గురించి చూద్దాం. స్విఫ్ట్ డిజైర్ 10 లక్షలు పెట్టి ఒక వేరియంట్ని కొంటాం అనుకుంటాం. అదే 10 లక్షలకు మీకు ఆడి, BMW, బెంజ్ అనే ఈ యొక్క లగ్జరీ కార్స్ను మీకు యూజ్డ్ కార్ మార్కెట్లో చాలా అవైలబుల్గా ఉంటుంది 10 లక్షల నుంచే. అలాంటప్పుడు మనం ఏ విషయాలను మనం కన్సిడర్ చేయాలని చూద్దాం. ఇప్పుడు మనం ఒక కొత్త కార్ కొంటున్నామంటే దాంట్లో ఉండే పీస్ ఆఫ్ మైండ్, అంటే ఒక 3 నుంచి 5 సంవత్సరాల దాకా మినిమం మీకు రన్నింగ్ అన్నది ఏ విధమైన ఇబ్బంది లేకుండా ఉంటుంది. ఏ విధమైన ట్రబుల్ అనేది ఇవ్వదు. అది కాకుండా చాలామంది ఇప్పుడు 5 years ప్యాకేజ్ అని చేస్తున్నారు మ్యానుఫ్యాక్చరర్స్. అందువల్ల మీరు ఏమీ ఖర్చు పెట్టడానికి అవసరం లేదు, అన్నీ వాళ్ళే చూసుకుంటారు. ఇంజన్ వారంటీ మరియు అన్ని వారంటీస్ మీకు కవర్ అవుతుంది. అది కాకుండా మీరు ఒక కొత్త కార్ను ఒక షోరూమ్ నుంచి తీసేటప్పుడు ఆ యొక్క సెలబ్రేషన్ అనేది మీకు వేరే విధమైన ఎక్స్పీరియన్స్ని ఇస్తుంది. ఎందుకంటే మీ ఫ్రెండ్స్ మరియు ఫ్యామిలీ అందరిని తొడుగుపోయి ఒక కార్ని డెలివరీ చేసి వచ్చేది మీకు ఒక చాలా సంతోషమైన ఒక ఎక్స్పీరియన్స్ని ఇస్తుంది. అది ఇప్పుడు మనం యూజ్డ్ కార్లో చేయలేము. ఇది కాకుండా ఈ యొక్క డిజైర్ కార్ అన్నది మనం ఎగ్జాంపుల్ తీసుకున్నాం కాబట్టి ఇది ఒక 10 లక్షలు అయినా కానీ దీని యొక్క మైలేజ్ మరియు లో కాస్ట్ సర్వీస్ రేట్స్ మరియు స్పేర్ పార్ట్స్ యొక్క చీప్ రేట్స్ మరియు పాకెట్ ఫ్రెండ్లీగానే ఉంటుంది. ఇవన్నీ దీని యొక్క చాలా అడ్వాంటేజెస్. అది కాకుండా ఇన్ కేస్ ఆఫ్ లాస్ ఆర్ డ్యామేజ్ అయినప్పుడు మీరు చాలా ఈజీగానే దీనిని రికవరీ చేసుకోవచ్చు. కానీ ఈ యొక్క లగ్జరీ కార్స్ పోయేటప్పుడు మీరు చాలా ఆలోచన చేయాల్సి ఉంటుంది. ఇప్పుడు లగ్జరీ కార్స్లో ఉండే అడ్వాంటేజెస్ గురించి చూద్దాం. మీరు ఈ యొక్క లగ్జరీ కార్స్లో కూర్చొని ఆ యొక్క స్టీరింగ్ని హోల్డ్ చేయగానే మీకు వచ్చే ఒక పాజిటివిటీ మరియు ఆ కాన్ఫిడెన్స్ అన్నది మీకు ఈ యొక్క ఎకనామికల్ కార్స్లో రాదు. ఎందుకంటే దాన్ని ఆ విధంగా చాలా కంఫర్ట్ అండ్ లగ్జరీగా వాళ్ళు ప్రొడక్షన్ అనేది చేసి ఉంటారు. 30 లక్షలకు పైగా ఉండే కార్స్ అన్నీ వాళ్ళ మ్యానుఫ్యాక్చరర్స్ వాళ్ళు దేనిని ఫోకస్ చేస్తారంటే కస్టమర్స్ యొక్క లగ్జరీ మరియు కంఫర్ట్ని మాత్రమే. అందుకే వాళ్ళు అందులో ఇచ్చే మెటీరియల్స్ అన్నీ చాలా ఎక్సలెంట్గా ఉంటుంది. అది కాకుండా వాళ్ళ యొక్క ఇంజిన్ పర్ఫార్మెన్స్ చూసుకుంటే మీకు టాప్ నాచ్గా ఉంటుంది. ఇందులో ఉండే ఒకే ఒక సమస్య ఏంటంటే దీని యొక్క మైలేజ్. అంటే మనం లగ్జరీ కార్స్కి పోయేటప్పుడు ఎప్పుడు కానీ మైలేజ్ని ఎక్స్పెక్ట్ చేయకూడదు. మైలేజ్ పరంగా చూస్తే ఈ యొక్క లగ్జరీ కార్స్ అనేది చాలా దారుణంగా ఇస్తాయి. మీ యొక్క స్టేటస్ అన్నది ఈ యొక్క కార్ని బట్టే ఉంటుంది. మీరు ఒక పెద్ద బిజినెస్ చేసేవాళ్ళు, మీరు వచ్చే కార్ను బట్టే మీకు స్టేటస్ అనేది దొరుకుతుంది అని అనుకునే వాళ్ళకు మీరు లగ్జరీ కార్ను చాలా ప్రిఫర్ చేయవచ్చు. అయినప్పటికీ చాలా కేర్ఫుల్గా ఉండాల్సిందే. దీంట్లో ఉండే నెగిటివ్స్ చూసుకుంటే దీని యొక్క సర్వీస్ కాస్ట్ అనేది చాలా ఎక్కువ ఉంటుంది. అదేవిధంగా స్పేర్ పార్ట్స్ను చాలా ఎక్కువ ఉంటుంది. అదేవిధంగా నేను ముందుగా చెప్పినట్టు దీని యొక్క మైలేజ్ అనేది చాలా తక్కువ ఉంటుంది. మీరు ఏమన్నా యూజ్డ్ కార్ మార్కెట్లో 10 లక్షలు ఇచ్చి కొన్నా కానీ దాని యొక్క స్పేర్ పార్ట్స్ కాస్ట్ అనేది కొత్త కార్కి ఈక్వల్గానే ఉంటుంది. సో అలాంటప్పుడు మీరు ఎప్పుడు కానీ రెడీగా ఉంచుకోవాలి. 30 నుంచి 50 వేల దాకా డబ్బులను మీ పాకెట్లో మీరు ఉంచుతూ ఉండాలి. అలాగే ఫ్యూయల్ను చాలా ఎక్కువ ఖర్చు చేయాల్సిందే. ఇప్పుడు ఈ రెండిట్లోనూ ఒక కన్క్లూజన్కి వస్తాం. మీకు ఓన్లీ కమ్యూటర్ యూజింగ్ మాత్రం కావాలి అంటే ఒక చోట నుంచి ఇంకొక చోటికి పోవాలి, నాకు సేఫ్టీ ముఖ్యం లేదు, మైలేజ్ ముఖ్యం, అదేవిధంగా సర్వీస్ కాస్ట్ను చాలా ఎఫెక్టివ్గా ఉంటుంది. మీరు ప్రతి ఖర్చును మీరు లెక్క వేసుకొని ఖర్చు చేసే వాళ్ళైతే మీరు ఈ యొక్క ఎకనామిక్ కార్స్ను చూస్ చేయడం అనేది చాలా మంచి ఆప్షన్గా ఉంటుంది. అది కాకుండా నాకు పర్సనాలిటీ ముఖ్యము, సోషల్ స్టేటస్ అనేది చాలా ఇంపార్టెంట్ అని అనుకునే వాళ్ళకు ఈ విధంగా మైలేజ్ అక్కర్లేదు మరియు సర్వీస్ కాస్ట్ అనేది నాకు ఏమీ ఇబ్బంది లేదు అనుకునే వాళ్ళు ఈ యొక్క లగ్జరీ కార్స్ను సెలెక్ట్ చేసుకోవచ్చు.
ఈ యొక్క లగ్జరీ కార్లో మీరు డ్రైవ్ను ఎంజాయ్ చేయవచ్చు, లగ్జరీగా ఉండవచ్చు, అదేవిధంగా హై సేఫ్టీగా ఉంటుంది. అదేవిధంగా స్పీడ్ను మీరు చాలా ట్రిపుల్ డిజిట్స్లోనూ ట్రావెల్ చేయవచ్చు. అది కాకుండా ట్రావెల్ ప్యాషన్తో చాలా మంది ఉంటారు. వాళ్ళు ఈ యొక్క లగ్జరీ కార్స్ను ప్రిఫర్ చేయవచ్చు. ఇన్ కేస్ మీకు రోడ్స్ అన్ని బాగా ఉంటే మీ ఒపీనియన్ ఏంటనేది మన యొక్క ఛానల్లో కమెంట్ చేయండి. మరిన్ని కార్ అప్డేట్స్ పొందడానికి కార్ ఇన్ఫో తెలుగుని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. కార్ ఇన్ఫో తెలుగు.